안녕하세요. 전주 일진 보일러 벽난로입니다. 군산시 옥구면에 위치한 주택 테라스에 재즈 콘서트 화목난로를 설치하러 왔습니다. 재즈 콘서트 난로는 옆판과 문이 분리된 채로 운반되어 설치 후 현장에서 조립하고 있습니다. 스테인레스 재질이라 분리된 채로 가게 되면 운반 중 혹시라도 생길 수 있는 잔기스 등의 오염우려가 적어집니다. 난로의 자리를 잘 잡아준 뒤 작업을 시작합니다. 벽면이 유리로 된 테라스 형식이라 천장을 뚫고 연도가 설치됩니다. 난로 설치의 가장 이상적인 방법이 일자로 지붕을 뚫고 올라가는 형식의 설치 방법입니다. 외부로 나가는 연도는 이중관으로 설치했습니다. 이중관 연도로 설치하면 설치 시 비용이 늘어나지만 더욱 안전하고 깨끗하게 난로를 오래 사용하실 수 있습니다. 결로 현상의 우려가 적어지기 때문에 단관 설치 시 보다 청소 주기가 더욱 길어지고 연통의 열기가 벽체에 덜 닿기 때문에 벽체가 열에 약한 소재라면 이중관 시공을 권하고 있습니다. 지붕을 뚫고 연도를 설치하는 경우 비가 새거나 먼지가 유입되지 않도록 더욱 꼼꼼하게 마감합니다. 설치가 어느 정도 마무리되어 시공하면서 생긴 먼지들을 정리합니다. 재즈 콘서트 난로의 옆판과 문을 조립해줍니다. 난로 공작소의 재즈 콘서트 화목난로는 저희 매장 인기 난로로 깊은 화실, 큰 용량의 오븐, 내열벽돌로 인한 높은 열효율 등의 장점이 있습니다. 설치가 끝나면 주변 정리까지 깔끔하게 마무리하고 옵니다. 외부도 멋지게 마무리하였습니다. 신상 우드 트레이도 옆에 두니 더욱 멋있네요. 지인분과 모여 불멍하면서 이야기 나누면 정말 좋은 공간이 될 것 같아요. 더 많고 다양한 난로가 보고 싶으시다면 전주 일진 보일러 벽난로를 검색해주세요.